হমা জানাইলু, I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত আজিকার মোর রাতিকার লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাউরি। আহিয়া ইয়ো অদিক আমার ইমার ঠারে য়ারি দিক, য়ারি হুনিক, কথা টটরেইক, ঠারহানরে চিন্তা করিক, ঠারহানরে পাল করিক। মি নিকাদিন লাইভ আহুরি ইউটিউবে, নিকাদিন মোর এরে চ্যানেলগত লাইভ আহুরি মি, দিনে আখরুম, দিনে মাদানে আখরুম, রাতি আখরুম লাইভ আহুরি। হাবিরে এরে লাইভ এহানাত ইয়ো দেনার কা সম্ভাষা জানাউরি। লাইভে আহিয়া মি নিকাদিন মোর অকরা এলাহান আছে, অহানলো মি হাবিরে অকরানি মনাউরি। আহিয়া এরে এলাহানর এরে এলাহানর অর্থহান এসাদে হাবিহান আহি, আমার ঠারে ইকরা এলাহান, মোর ইকরা এলাহান, মোর খল্লি, মোর খল্লি মানে আমার নিজর খল্লিকর এলাহান। অহানর কা মি এরে এলাহান অকরা দৌরি, আমার খল্লিক যেহেতু আছে। অপেত মোর যেহান উদ্দেশ্যহান নিজর ঠারে গুজরানি, অহানও এপেইর মাঝে আছে, অহানর কা মি এহান অকরা এলাহান করিয়া থসু, হাবিরে মি এরে এলাহানলো সম্ভাষা জানাউরি, আহিয়া ইয়ো অদিক, য়ারি হুনিক, য়ারি দিক। তুমিতে হাবিও হারপাসো, মোর এরে, আমার যেহান ঠারহান, এহানলো মি যেবাকা গুজরুরি উপেত মানু দেখাং লাগিয়া যে অহান মি হব্বাই হারপাউরি, কিন্তু মি এহানে গুজরুরি, অহানর কা আমার মানুরে মি বারে বারে মাতুরি আহিয়া ইয়ো দিয়া আমার ঠারে কথা গুজরুরি। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পাল করি আহো, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পাল করি আহো, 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 পুলই খাবি। বেবুলা অয়া থাইলা কিয়া নিজর ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই। হাবিহানে আহো আহো পুলই খাবি য়ারি হুনি য়ারি দি আহো আহো পুলই খাবি। ধন্যবাদ জানিলু। আনন্দধারা, কাকিমা কেমন আছো বলো? ভালো আছো তো? হ্যাঁ, ভালো আছি। অনেক দিন পরে আসলেন আপনি, না? আনন্দধারা, অনেক দিন পরে দেখছি। তুমি ভালো আছো তো? আনন্দ? হ্যাঁ কাকিমা, আমার যে আগে চ্যানেলটা ছিল, সেটা ব্লক করে দিয়েছে, কেউ মেরে দিয়েছে, এই জন্য আবার ওই চ্যানেলটা খুললাম। আচ্ছা, কেউ মেরে দিয়েছে মানে কে মেরে দেবে? এটা তো ইউটিউব করেছে নিশ্চয়ই, নাকি? কবে হলো ঘটনাটা? খুব খারাপ লাগলো শুনে। ওইটা কতদিনের ছিল? আগের চ্যানেলটা কতদিনের ছিল? ইস। এটা নিশ্চয়ই ইউটিউব করেছে। কাকিমা, ওদের দিন হলো যে ব্লক করে দিয়েছে, আমি কাউকে দেখতে পাচ্ছি না, কিন্তু ব্লক করে দিয়েছে। আচ্ছা। আচ্ছা, একটা ঘটনা আমি বলি তোমাকে। কয়েকদিন আগে আমার এখানে আসতো মহিমা বলে কলকাতা থেকে, ঠিক আছে? তো ও আমাকে এসে বলল, একটা কমেন্ট করেছে আমার একটা ইয়েতে, ভিডিওতে কমেন্ট করে বলছে, "কাকিমা, আমি মহিমা বলছি, আমার যেটা চ্যানেল ছিল, ওইটা ডিলিট করে দিয়েছে ইউটিউব," বলছে। ডিলিট করে দিয়েছে, কি করে? তারপরে বলছে, "আমি তো কিচ্ছু জানি না," বলছে, "তোমার চ্যানেল ডিলিট হয়ে গেছে।" এরকম করে বলাতে তো ওর ভীষণ মন খারাপ। তারপরে অন্য একটা চ্যানেল থেকে আমি আপনাকে কমেন্ট করছি, আপনাকে জানাচ্ছি কথাটা, এরকম করে বলল। তারপরে তো আমি ওকে মেসেজ করলাম, কি হলো, কি করে হলো, এসব কথা বলা হলো। তারপরে ও আবার ওই সেই একই নামে, কুকিং উইথ মহিমা ছিল ওর চ্যানেলটা, তো ওই একই নামে আর একটা চ্যানেল করলো, করে তো আমাকে পাঠালো, এরকম আমি করেছি, নতুন করে করলাম বলে। তারপরে আমি গিয়ে দেখি ওখানে মাত্র দুটো সাবস্ক্রাইবার আছে, নতুন করেছে তো। তারপর আমি সাবস্ক্রাইব করলাম। তারপরে আগেরটা তো বেশ ছিল, 100-র উপরে ছিল। তারপরে আমি বললাম, মানে শুরু হলো আর কি নতুন করে। তারপরে একদিন এসে বলছে আমাকে যে, "কাকিমা, আমার চ্যানেলটা আবার ফিরিয়ে দিয়েছে, আমি এইমাত্র খবর পেয়ে আপনাকে জানাতে এসেছি।" বলছে, "আমার চ্যানেলটা ইয়ে হয়ে গেছে, আবার দিয়ে দিয়েছে ঘুরিয়ে। ওইটা বললো। ওইটা বলাতে তো তারপরে আমি বললাম, "দাঁড়াও দেখি তোমার চ্যানেলটা।" তারপরে গিয়ে দেখি সত্যি আগের পুরনো চ্যানেলটা, ওই 100 কত যেন হয়েছে ওর সাবস্ক্রাইবার, বেশ হয়েছে। তারপরে দেখি হ্যাঁ, চ্যানেলটা ঘুরিয়ে দিয়েছে। তো ওর ভীষণ মনটা ভালো হয়ে গেল, আমারও ভালো লাগলো যে যাই হোক। তো এই হচ্ছে ঘটনা। আমি ওর জন্য এই কথাটা বললাম, আনন্দ, যে কখনো এরকম হয়। তো তুমি কি নিজেই ব্লক করে দিয়েছো? তুমি বলছো যে কিন্তু ব্লক করে দিয়েছি। দিয়েছি মানে কি তুমি নিজেও ব্লক করেছো? আমি বুঝতে পারছি না তোমার এই কথাটা। না, এটা কেউ ব্লক করে দিয়েছে? ইউটিউব যদি করে তো জানি না। ভীষণ খারাপ লাগে, এত কষ্ট করে করা একটা চ্যানেল যদি এরকম হয়ে যায়। কতদিনের ছিল গো এটা? মানে কতদিনের পুরনো ছিল? খারাপ লাগে তো। যাই হোক, কত কষ্ট করে করা। হ্যালো। আনন্দ বোধহয় চলে গেল। হ্যালো। তোর চরণে। মোরে নিংশিং করিস, তোরে চিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বর মাগুরি। মোরে নিংশিং করিস, তোরে চিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বর মাগুরি। আহো, আহো হাবি, আহো চালাক করে, করিকা ইমার সেবা হাবিয়ে। আহো, আহো আজি, আহো চালাক করে, আহো, আহো হাবি, আহো চালাক করে, করিকা ইমার সেবা হাবিয়ে, ইমার সেবাই দৌর সেবা। লিখিকে চুটি আমি অন্তরে, ইমার সেবাই দৌর সেবা। লিখিকে চুটি আমি অন্তরে, ইমা তোর চরণে বর মাগুরি। মোরে নিংসিং করিস, তোরে চিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বর মাগুরি। ইমা তোর চরণে বোর মাগুরি। মোরে নিংসিং করিস, তোরে জিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বোর মাগুরি। মোরে নিংসিং করিস, তোরে জিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বোর মাগুরি মি। আহো, আহো আপি, আহো চালাক করে, আহো, আহো হাবি, আহো চালাক করে, করিগা ইমার সেবা হাবিয়ে, ইমার সেবাই দৌর সেবা। লিখিক এ চুটি আমি অন্তরে, ইমার সেবাই দৌর সেবা। লিখিক এ চুটি আমি অন্তরে, ইমা তোর চরণে বোর মাগুরি। মোরে নিংসিং করিস, তোরে জিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বোর মাগুরি। মোরে নিংসিং করিস, তোরে জিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বোর মাগুরি। মোরে নিংসিং করিস, তোরে জিনা দিস, তোর নিঙে পাগল করিস। ইমা তোর চরণে বোর মাগুরি। করে দিস আমারে হে সুদেষ্ণা, তি ক্ষমা করে দিস আমারে। এবাকাউ তেনুয়ে লাংনায়ে আগুয়ানি, এবাকাউ তেনুয়ে লাংনায়ে আগুয়ানি, সুদেষ্ণা তি ক্ষমা করে দিস আমারে হে সুদেষ্ণা। লাজ পেক আমি, লাজ পেক খানি, নুয়েইলাং ঠারহান হিকানি। লাজ পেক আমি, লাজ পেক খানি, নুয়েইলাং ঠারহান হিকানি। আমার ঠারহান বেল্লাং পুরাং, মানুর তালো ডাঙর সারাং। আমার ঠারহান বেল্লাং পুরাং, মানুর তালো ডাঙর সারাং। লাজ পারাং ঠারহান মাতানি, সুদেষ্ণা, তি ক্ষমা করে দিস আমারে হে, এবাকাউ তে নুয়েইলাং নায়ে আগুয়ানি সুদেষ্ণা। আইতই ঔরে দিনুতা, হাবিয়ে ঠারহান পারতাইতা। কুনদিন আইতই ঔরে দিনুতা, হাবিয়ে ঠারহান পারতাইতা। বেল্লাং কুরাং মানুর তালো ডাঙর সারাং, আমার ঠারহান বেল্লাং কুরাং মানুর তালো ডাঙর সারাং, লাজ পারাং ঠারহান মাতানি। সুদেষ্ণা, তি ক্ষমা করে দিস আমারে হে, সুদেষ্ণা, তি ক্ষমা করে দিস আমারে হে, এবাকাউ তে নুয়েইলাং নায়ে আগুয়ানি সুদেষ্ণা, তি ক্ষমা করে দিস আমারে হে, এবাকাউ তে নুয়েইলাং নায়ে আগুয়ানি সুদেষ্ণা। কুনদিন আইতই ঔরে দিনুতা, হাবিয়ে ঠারহান পারতাইতা। হাবির তুলো মান্না অয়া, বইতই ইমা হারৌ অয়া। হাবির তুলো মান্না অয়া, থাইতই ইমা হারৌ অয়া। হাবির তুলো মান্না অয়া, থাইতই ইমা হারৌ অয়া। সুদেষ্ণা, তি ক্ষমা করে দিস আমারে হে, এবাকাউ তে নুয়েইলাং নায়ে আগুয়ানি সুদেষ্ণা। কবিতাহান পাকরিয়া হুনুই। হত নাকরিক। থক্ক কুম্বাকা জীবন এহানে খাসা নাসুলতই কিগই জানে। থক্ক কুম্বাকা জীবন এহানে খাসা নাসুলতই কিগই জানে। খালকরিয়াতে কথা চুটি, ডর লাগেরতা মোরতাতে কতি। আপদ বিপদৌ লম নেইকো, নিংসাহানরেতে থাচা নেইকো। আপদ বিপদৌ লম নেইকো, নিংসাহানরেতে থাচা নেইকো। কুম্বাকা কিতা অইতইহান, কুঙ্গয়ৌ মাতানি নুয়ারতাইকো। চাইর বেদে বারো উদ্দাম অয়া নাসিয়া আসে ঔরে ক্যান্সারে। তার লগে তাল বাজেইতারা ব্লাড প্রেসারে বারো সুগারে। কুম্বাকা কারে সবজি দেয় তানু, কিতা ঠিক কারে, তরে, মরে। সময় না খেদিয়া উহানে, কাম করিক যতনে। পাংকরা পাংকরি করিক নে আমিতে, বানাপেক হাবিয়ে হাবিরে। হিংসা নিন্দা করানিতে নেইকো সময় সুখ করে। হিংসা নিন্দা করানিতে নেইকো সময় সুখ করে। মোর বানার কঙালা সকনি আহির পানি আহি। তোর বানার কঙালা সকনি আহির পানি আহি। কিয়া বারো মোর বেহুরা মনর ঠিকানা নেই। কিয়া বারো মোর বেহুরা মনর ঠিকানা নেই। তোর বানার কঙালা সকনি আহির পানি আহি। আজি মোর অতি লুপা মনহান হারৌ অয়া নাসের। গাছ লতা পাতার কানে কানে তার হারৌর কথা মাতের। মনাউরি মি এরে মাতামহান, মনাউরি মি এরে মাতামহান এসাদে অয়া থাক। জনমে জনমে রঙিন অয়া অমর অয়া থাক। তবু আকদিন, তেবো আকদিন হাবিল মইতৈ সময়র লগে লগে। সিঙে থাইতই হুদ্দা তোর বানা, মোর মনর নিংসিঙে, তোর বানার কঙালা সকনে আহিরে পানি আহিল। তোর বানার কঙালা সকনে আহির পানি আহিল। কিয়া বারো মোর বেহুরা মনর ঠিকানা নেই। ওই কিয়া বারো মোর বেহুরা মনর ঠিকানা নেই। ওই তোর বানার কঙালা সকনে আহিরে পানি আহিল। তোর বানার কুঞ্জ বনে ভ্রমর হাবি আহেসি। ফুলে মধু পিয়া হারৌয়া বিবুলা তানু অসি। মনাউরি মি এরে মাতামহান, মনাউরি মি এরে মাতামহান, এসাদে অয়া থাক। জনমে জনমে রঙিন অয়া অমর অয়া থাক। তেব আকদিন হাবিল মইতই সময়র লগে লগে, থাইতই হুদ্দা তোর বানা, মোর মনর নিংসিঙে, তোর বানার কঙালা সকনে আহির পানি আহিল। কিয়া বারো মোর বেহুরা মনর ঠিকানা নেই। ও, কিয়া বারো মোর বেহুরা মনর ঠিকানা নেই। ওই তোর বানার কঙালা সকনে আহিরে পানি আহিল। তোর বানার কঙালা সকনে আহিরে পানি আহিল। কিয়া বারো মোর বেহুরা মনর ঠিকানা নেই। ওই তোর বানার কঙালা সকনে আহিরে পানি আহিল। তোর বানার কঙালা সকনে আহিরে পানি আহিল। মোর আতহাত আতহান থইয়া আকদিন তি মাতেছিলে মোরে, থাইতৌ হেতি মি তোর লগে না মোরে সুপেয়া। মোর আতহাত আতহান থইয়া আকদিন তি মাতেছিলে মোরে, থাইতৌ হে মি তোর লগে না মোরে সুপেয়া। কিয়া কিগই জানে এক্কেবারে না করেছিলু কথা জামিতে, তরে সুপ করে হপনে তোর পেয়া। মোর থাজাহীন মিল্লেঙে যেবাকা চার মৌয়া তোর ওয়াহির লুহান কতিহান পেয়া, অট দিয়গিল সকইয়া, দিলে মোরেতে ভরসা, দিলে কথা থাইতেই লগে না মোরে সুপেয়া। তোর কথা আছিল মরাং অমূল্য রতন ধন। তোর কথা আছিল মরাং অমূল্য রতন ধন। থইলু তারে তোর কথা আছিল মরাং অমূল্য রতন ধন, থইলু তারে কলকরিয়া, কতি পানা পেয়া, থইলু হৃদিকন নুঙে যতনে, গাঠি দিয়া মনে মনে, নাতে মাঙক বুলিয়া, না মোরে সুপেয়া। তোর কথা আছিল মরাং অমূল্য রতন ধন, থইলু তারে কলকরিয়া, কতি বানা পেয়া, থইলু হৃদিকন নুঙে যতনে, গাঠি দিয়া মনে মনে, নাতে মাঙক বুলিয়া, না মোরে সুপেয়া। এহান আছিলতা মোর, এহানও মোর কবিতাহান, এহানর নাংহান আছিলতা থাচা। কবিতাহানর নাংহান আছিলতা থাচা। মোর আতহাত আতহান থইয়া আকদিন তি মাতেছিলে মোরে, মি থাইতৌ হে তোর লগে না মোরে সুপেয়া। ধন্যবাদ জানাউরি হাবিরে। মোর নিজর ঠারহান গুজুরানিহানি মোর এরে চ্যানেলগর পৈলাকার লক্ষ্যহান। অহানেই মি এপেইত আহিয়া মোর ঠারহান গুজুরুরি, ইমার ঠারহান মাতিয়া মি হারৌরি। হারপাউরি মোর ঠার এহান নিয়ামপা মানুই হার নাপেইতারাহান। অয়াও মোর অন্তরে কিসাদে জিদাহান হমাসে মাতে নুয়ারতৌ। এহানলো মি, এরে জিদেহানলো মি এপেইত আয়া বহুরিহা সময়হান অইলে আমার ঠারহান গুজুরানি অকরুরি। মি যেবাকা ঠারহান গুজুরিয়া থাউরি, উবাকা বেরু মানু আহিতারা, তানু তানুর ঠারে আহিয়া যেবাকা মি গুজুরতারা, মোর লগে গুজুরতারা, উবাকা মি গুজুরুরি তানুর লগে, তানুর ঠারে গুজুরুরি। কিন্তু যেবাকা খুলিবে বয়া থাউরি, অহানাত মি মোর ঠারে গুজুরুরি। মোর ঠার হুনতে হুনতে ইয়াপা বেরু মানু আইয়া, মোরে আইয়া মাতিয়া যিতারাগা, মোরে লাইক দিয়া যিতারাগা। মাতে নুয়ারতৌ কিয়া, কি নুংশিহান তানু পেইতারা। কিন্তু মি জবর হারৌরি, যেবাকা মোর ঠার গুজুরিয়া থাইতে কুংরাগো আয়া লাইক দিয়া যিতারাগা। মি জবর হারৌরি। মি এপে মাঝে আহিয়া কুম্বাকা কুম্বাকা এলা দৌরি, কুম্বাকা আমার নিজর ঠারলো বাগা দৌরি, নিজর ঠারহান বাগা দৌরি। কুম্বাকা বারো নিজর ঠারলো কবিতাও মাতুরি। আজি খানি এলা দিলু, খানি কবিতা মাতলু। ঠারহান দাও বাগা দেসু বাকাও। চেং কিহান করুরি, মানু ইন্টারেস্টেড মানু নু আইতারা পাউরি। আগেতে আহিলাগো বাক্কা, এবাকা মি আসলে হাদিগত মি এরে ইয়ে করানিহান, সাদে ভিডিও করানি, সরি, লাইভ করানিহান মি বাদ দেসিলু, ভিডিওহান অফ করিয়া মি করেসিলু। অহানাত তো মি দেহুরিতা, মোর লাইভহান না জমের। পিছেদে বারো মি, মোরতা নেটওয়ার্কর প্রবলেম আছিল, অহানাত মি মোর যে ফামহানাত মি বইলু, ঔ ফামহান বদলিয়া আরাক আকপিত আহিয়া বইলু। এবাকা নেটওয়ার্কর নিয়াম প্রবলেম নার। এহানও কথাহান। ফামহান যদি আমি যেপেইত বহিয়ার উপেইত্ত খানিপা, আমি যদি তঙাল ফামহানাত বায়া বহেরা, ঔহানাত নার। মি এহান কালিত্ত করিয়া চাউসুহান। কালিত্ত করানির পিছে দেহুরিতা, এহানাত নেটওয়ার্কর নিয়াম সমস্যা নার। যেতা অক, ঔহানাতে মি বারো ভিডিও করানি, লাইভ করানি অকরেসু, ভিডিওহান অন করিয়া। তো, এবাকাও কিন্তু মানু মাটিক নিয়াম নৌ জমতারা। আইতারা, কিন্তু মাটিক নিয়াম নৌ জমতারা। আরকউ ডাঙর কথাহান অইলতে মোর ঠারহান। ঠারহান হুনিয়া তানু বিবুলায়া, এপেইত্ত কিহান ঠারহান গুজুরিব বুলিয়া বিবুলায়া এপেইত্ত গিয়া পড়তারাগা। তো মি ঔহানে আমার মানুরে নিয়ামপা মি সম্ভাষা জানাউরি। আমার মানু আয়া ইয়ো দকা, আমার মানু আয়া ইয়ো দিয়া, আমার ঠারহান আমি এপেইর মাঝে হারৌ হারৌ ইয়া, পরং পরং করে গুজুরিয়া আমি এপেইর মাঝে আমার ঠারহানর ফিরালহান কুপিক। মোর চ্যানেলগর নাঙহানই নুংশিপি ইমার ফিরাল। কিয়া বুললে এ ফিরাল এহান ধরিয়া আমার নুংশিপি ইমা আগো আগুইয়া যাকগা। এহানই মোর হপনহান আছিল। এবাকাও মি তেতনাইয়া কাম এহান করিয়া চলেসু। তুমি হাবির সাপোর্ট নাইলে, তুমি হাবির পাঙ্কাল নাইলে, মি এ কাম এহান করানি নুয়ারতৌ। ঔহানে মি হাবিরে মি বারে বারে সম্ভাষা জানাউরি। আয়া মোর লগে কথা গুজুরি, আমার ঠারহানাত পরং পরং করে গুজুরি, ঠারহানরে জিংতা করি, পাল করি, আমি হাবিয়ে তিলইয়া এ কাম এহান করি। হাবি আকপিক নাইলে আমি পাঙ্কালপা জাতি আহান নাইতাঙাই। ঔহানে মি এপেইত আয়া এহানেই বারে বারে মাতুরি। আহো, আমি তিলই, তিলইয়া আমার ঠারহানরে জিংতা করি, পাল করি, ঙাল করি। ঠারহানর ফিরাল এহান নিয়া আমি আগুইয়া যিকগা। ঠারহানর ফিরাল এহান আস্তা পৃথিবীর চুকে কুনে কুম্পেইত কুম্পেইত আমি কুপিকগা। ফিরালহান আগুইয়া যিক, ফিরালহানলো আমি ফুরফুর ফরদি আমি আগুইয়া যিকগা। আমার ফিরালহান আমি চারিবারাদে কুপিকগা। এহানেই মোর হপনহান। ঔহানে ইউটিউবে মি আমার ঠারলো কথা গুজুরুরি। হাইহান হিনর, হাবিরাং না ফোরগা হানতে ঠার এহান। এপেইর মাঝে কাম এহান করানিহান জবর চিলসেগো। আজি মি কত বছর অইল মি এপেইর মাঝে কাম এহান করিয়া আসু। কিন্তু এবাকাও আরকউ ফৌনি বাকি আসে। ঔহানে মি এরে কাম এহান এবাকাও তেতনায়া করিয়া চলেসু। তোমারে হাবিরে মি হেইচা জানাউরি, হাবিরে সম্ভাষা জানাউরি, আয়া মোরে পাংকরে দিও হা। তোমার পাংকরানিলো মি আরকউ পাঙ্কাল পাইয়া, ফিরালহান দরিয়া, আরকউ আগুইয়া যানা মনাউরি, মি তুমি হাবির পাঙ্কাল, তুমি হাবির সাপোর্ট এহান ইয়াম্পা জরুরিহান অসে। মি নিক্কাদিন লাইভে আহিয়া তোমার কাজে বাসিয়া থাউরি, আহিয়া মোর লগে যুক্ত দেই, মোর লগে য়ারি দেই, হাবিরে মি বারে বারে অনুনয় করিয়া নলইয়া মি হেইচা জানিয়া মাতুরি আমার ঠারহান গুজুরি। আমি নাপাল করিয়া মাতিক আমি বিষ্ণুপ্রিয়া মণিপুরী। অন্তরগত্ত বানা পেয়া মাতিক আমি বিষ্ণুপ্রিয়া মণিপুরী। ঠারহান মরে যারগা। এরে কথাহান আমি কোনদিনাত্ত হুনিয়ার। হুনানির পিছেদে কামহান হাবিয়ে তিলইয়া জবরদস্ত কাকে আহান কারিয়া কাম এহান করানি থকসি। করিয়ার লাই লাই আগু আসি, কিন্তু আরকউ জবরদস্ত কাকে এহান কারানি থকসি। কিন্তু মি দেহুরিতা এই জবরদস্ত কাকে এহান আমার মানুয়ে নাও কারেসি এবাকাও, এবাকাও বাকি আসে। ঔহান কিতা ইয়া? ঔহানর কারণহান কিহান থাইব? এহানর পয়লাকার কারণহান অইলতাই সচেতনতা। চেতনহান নেইতা, চেতনহান নেই এহান অসে। চেতন এহান কুম্বাকা আহিতইতা? শিক্ষা ইলে আহিতইতা? শিক্ষা ইলেও চেতন এহান নাও আহের মি দেহুরিতা। নিয়ামপা শিক্ষিত মানু আসি, চেতনহান নেই আরো, তানু আমার ঠার গুজুরানি বেলাসি। এহান চেতনহান নেয়ার। মি আগেও আখর মাতেছিলু, আজিও বারো নিংসিং অইলু কথাহান মাতে। আমেরিকার আমার সংগঠন আহান আছে, বিষ্ণুপ্রিয়া মণিপুরী সংগঠন আহান, ওয়েলফেয়ার সংগঠন আহান পাউরি, নাংহান মি এক্স্যাক্টলি মাতে নুয়ারতৌ, আমেরিকার সংগঠন আহান। ওপেত্ত আমেরিকাত গিয়া তামকরেরগা শৌ আগর, আমার শৌগ, আমার বিষ্ণুপ্রিয়া মণিপুরী শৌগ। তা আমেরিকাত গিয়া তামকরানির সুযোগ আহান তা পাসে। ওহানেতে ঔ সংগঠন ওহানে তারে ডাহিয়া সাক্ষাৎকার আহান লইতারাতা, লইয়া মাত্তারাতা, তে এপেত কিসাদে করিয়া আহে পারলে, এহান তি হাবিরাং বাটন দে, বাটন দিলে বাকি মানুতাও হারপেয়া হুনিয়া তানু আহে পারবাতা। তা কিসাদে করিয়া গেছেগা, ওহান জবর হবা করে মাতলো। মাতিয়া হাবিরে তার যে জার্নি ওহান তা যে আগুয়া গেছেগা যে এহান তা হাবির লগে বাগন দিল। জবর হবা লাগিল তা হুনিয়া, এহান হুনানি থক কথা। খানি পিছেদে ঔ সাক্ষাৎকার লর মানুগই তাই আঙকরল, মুঙামুঙি যেগই কথা গুজুরিয়া আছিল, তা আঙকরল যে, আচ্ছা, তিতে এই জেনারেশনর শৌ আগ, ইয়াং জেনারেশনর শৌ আগ। তোরাং মি কথাহান আঙকরানি মনাউরি। কথাহান অইলতাই কিহান যে তি আমার ঠারহান, বিষ্ণুপ্রিয়া মণিপুরী ঠারহান হিকানি বা এহান মাতানিহান কতিহান থক বুলিয়া তি খালকররতা? মি প্রশ্নর উত্তরহান হুনানিকা বাসিয়া আছিলু হানা। আচানক ইয়া হুনলু উত্তরহান, ওহান অইলতাই কিহান, বুললে দে শৌগই হবা করে মাতলো যে আমার ঠার এহানর কোনো ভবিষ্যৎ নেই। এরে ঠার এহান হিকিয়া আমি চাকরি না পিতাঙাই। ওহানেতে আমি এরে ঠার এহান হিকিয়া কিতা করতাম? এসাদে ভাবাহান আমার মাঝে অসে। ওহান অনার সালেদে আমার ঠারহান আমি গুজরানি নাও মনেয়ার, বা আমার ঠারহান হিকানি ওহান মাতিক নাও মনেয়ার। এহান অনার সালেদে আসলেতে ঠারহান মরে যারগাতা। এবাকা মাতো ঔ শৌগ শিক্ষিত শৌ আগ। কিন্তু ঔ শৌগর অন্তর্গত এ কথাহান কিসাদে না হমিলতা যে ঠার উহান হয়তো চাকরি পানার সালেতে ঠার হিকতারাহান নাগই। ঠার উহান আমার নিজর গুরিগ। আমি যে গুরিগ, যে মারাগিত, মারা গাছে আমারে দরিয়া থসে, আমার রুট, আমার গুরিগ উগ। গুরিগ যদি আমারে কাপিক দারা, উতালে আমি গুরি নেই মানু আকতা অইতাঙাইতা। আমারতা আইডেন্টিটি নেই, পরিচয় নেই, পরিচয়হীন মানু আকতা অইতাঙাইতা। পরিচয় নেই মানুতারে মানু গনতারাগো। পরিচয় নেই মানুতারে, যে মানুতা পরিচয় নেই, যেতারতা গুরিগ নেই, যেতারতা কোনো নিজস্বতা নেই, ঔ মানুতারে মানু গনতারাগো? কোনোদিনেই না গনতারা। ঔ মানুতা মানু ইয়া কিসাদে জিংতা থাইতাইগো? ওহানেতে নিজর পরিচয়হানকা হাবিয়ে দাতকা মারিয়া দরিয়া থইতারাতা নিজর কালচার ওহান, নিজর পরম্পরা ওহান, নিজর যেহান গুরিগ ওহান দরিয়া থইতারাতা। আমার আপা বপা, মোর আপা বপা, মোর মালক বাপক, মোর মালকর মালক বাপক, ওতারে আমি কিসাদে পাহুরতাঙাইতা? আমি ঔ কথা ওতা কিসাদে পাহুরতাঙাইতা? উতাই যে রকত পানি করিয়া হংকরে দেসি, ভিটাগত যে আমি আসি, ঔ ভিটাগত থাইয়া আমি কিসাদে তানুরে পাহুরলাংতা, কিসাদে তানুরে পাহুরিয়া আমি এহান বেলিয়া যিতাঙাইগাতা, বা আমার ঠারহান আমি না মাততাঙাইতা? ঠারহান না মাতানির অর্থহান এহান যে আমার নিজরে আমার গুরিগ নেই করে দেনাহান, আমার কোনো আগর পরম্পরা, পুরো আমার ঐতিহ্য, আমার কিত্তাহান নেই অইতইতা। হাব্বি জাতরতা আছে, আমারতা নেই অইতইতা। এহান কি সাংঘাতিক কথাহান। এবাকার শিক্ষিত শৌ যদি এসাদে খালকরতারা, উতালে এহানাত্ত জিঙে ডাঙর দুঃখ আমারতা নেই। এসাদে শিক্ষিত মানু কাই বুলিয়া ঠারহান মরে যারগাগো আসলে। মিতে মাত্তু শিক্ষাহানে সচেতনতাহান নৌ আনেছে। এহানাত এরে ঘটনাহানে মাতানিয়া করতই, শিক্ষাহানে সচেতনতাহান নৌ আনেছে। শিক্ষাহানেতে সচেতন অনা থকসেই বনাই, কিন্তু ঔহান নৌসে। উতালে আমি কিহান হিকতাং? তানুরাংতো আমি কিহান হিকতাং? তানুরাংতো আমি, তানুরে কিতা চেয়া আমি হিকতাঙাইতা? সাধারণ মানু যেতা গাঙগরে থাইতারা, তানুতে খালকরতাই, ও, আমেরিকাত আসেগা মানুগর সৌগর কথাহান এহান জবর হবাহান বুলিয়া। ঔহানেতে তানু উগদেই লইতাই। হানতে এসাদে শিক্ষিত মানু আকতাই আমার ঠারহানরে লইকরে নিতারাগা, ঠারহানরে মারানির কা বুলে ডাঙর ভূমিকাহান তানু পালন করতারা। ঔহানে মি হাবিরাং নলয়া হেইচা জানাউরি যে এহান তুমি না করিও, হাবিয়ে যেপেইতেও থাই, নিজর ঠারহান গুজুরো। তুমি হালো চাকরি পানার দরকারও নেই, কিত্তাহান করানিরও দরকার নেই, নিজর মানুর ভিতরে হুদ্দা গুজুরো। এহানলো একেবারে পৃথিবী বিখ্যাত, পৃথিবী জয় করানির দরকার নেই, কিন্তু নিজর ঠার, নিজর পরিচয় ঔহান তুমি না মাঙ। তি কুংগো বুললে পরিচয়হান কিন্তু আমি আমার ঠারহান। এহান মাং করলে আমার পরিচয়হান আমি মাং করলাং তা। ঔহানে এহান মোর এ চুটিয়ে মি বিভিন্ন প্রকারে কবিতালো, য়ারিলো, কথালো, এলালো, এসাদে করিয়া মি মাতুরিতাই মি এহানি কথাহান। অমাটিক এপে মাঝে ঘন্টার পিছে ঘন্টা বই আমি সময়হান এপে দৌড়িতা ইমে এহানির কা যে হাবিহান আকপেট কুলুই, কুলুইয়া সচেতন অই আমি আমার ঠারহানরে পাল করি, জিংতা করি। এহানি মাতানিকা মি এপে মাঝে প্রতিদিন এর জাগাহানাত বহুরিয়াতা। আজি 16 তারিখ, কালি 17, পৌরু 18। 18 তারিখ আইলে 2 মাহা অইতৈগ মি এরে সময় এতা হাবি সময় মি দেসুতা। ঘন্টাহান করিয়া যদি মি 2 মাহা, 2 ঘন্টা করিয়া যদি মি 2 মাহা করুরি, তাহলে কতি ঘন্টা মি সময় দেহুতা। আখানেই কথাহান মাতুরিহান, এহানেই হুদ্দা আমার ঠারহানাত আমি কথা গুজুরি। এহানেই হুদ্দা মাতুরিহান। ঠারহান হিকিক, ঠারহানাত আমি ঠারহানলো পালই, ঠারহানলো কথা গুজুরি। আমার নিজর ভিতরে আমার ঠার গুজুরি। এহানেই মাতুরিহান। ঠারহান জিংতা অইলে আমি জিংতা অইতাঙাইতা। নাইলে বাপ দুগো খেয়া জিংতা অয়া থানা, ঠারহান নেইলে আমার যদি জাতহান নেয়র, আমার যদি ঘুরিগ নেয়র, আমার যদি পরিচয়হান নেয়র, ঔতাই মি বাপ দুগো খেয়া জিংতা অয়া থানার কা এ জীবন এহানর দরকারই নেই। মিতে খালকরুরি এসাদে। জীবন এহানর দরকারই নেই, বাপ দুগো খেয়া জিংতা অয়া থানার কা ইমে জীবন, এসাদে জীবনর কোনো দরকার নেই। মি এসাদে খালকরুরি। আমি আমার কলাকৃষ্টি, আমার ঐতিহ্য, আমার পরম্পরা, আমার এতা অইলতাই আমার আসল সম্পদ। এতা বেলিয়া জিংতা অয়া থানার কোনো অর্থ নেই। ঔহানে হাবিরে মি এপে মাঝে কুলই হাবিয়ে আকপেইতই য়ারি দিক, য়ারি হুনি, এ কথা এতা মাতিক, এরে কথা এতা হুদ্দা নিজর ভিতরে মাতানি নাগই, বা অন্য মানুরেও হিকিক, অন্য মানুরেও আমার এগোদে আনি, তানুরেও আমি পুল করি, পুল করিয়া আমার ঠারহানরে আমি জিংতা করানির হতনাহান হাবিয়ে তিলয়া করি। ধন্যবাদ জানাউরি হাবিরে, মোর কথা এতা হুনে দেনারকা। কিন্তু এবাকাও আমার মানু আগো এবাকা ফিয়া নাহেসি, ঘন্টাহান অইতই, আর কিয়াম সময় নেই। আর 5 মিনিট অইলে ঘন্টাহান অইতই। কিন্তু এবাকাও আমার মানু আগোরে মি না দেহুরি। আর যেতা আইতারা উতা কুংগো আইতারা মাতে নুয়ারতৌ। আইয়া আইয়া চেয়া যিতারাগা। চারিগই লাইকও দেসি। কিন্তু এতা আমার মানুতে নাগই। আমার মানু অইলেতে কমেন্ট আহান করলাইস বুলিয়া মি খালকরুরি, মাতে নুয়ারতৌ কুংগো আছি। তো মি হাবিরে সম্ভাষা জানাউরি। এহান মাতিয়া মি খানি জিরেই, হাঙ্কাত্ত গুজুরুরিগ। Hello. Hi. Hello. Hi. হবা কবিতাহান পেইলু, সেনারূপ সিংহর। এহান কাব্য সংকলনহান, বিষ্ণুপ্রিয়া মণিপুরী কাব্য সংকলন। এহান শশীকান্ত সিংহ সাতারাই সম্পাদনা করেছে লেরিকহান, কাব্য সংকলন। এহান হবা কবিতাহান পেইলু, সেনারূপ সিংহ লিখা, ইমাঠার মোর থৈব। এহান মোর থৈব ইমাঠার, মোর দৌগ ইমাঠার। হুনতেও নুঙেই ইমাঠার, মাততেও ঠুমর ইমাঠার। কল্পতরু ইমাঠার, শুভ প্রজ্ঞা ইমাঠার। ইমাঠার নেয়র জগৎ আধার। ধর্ম, অর্থ, কাম, মোক্ষ নার, ইমাঠার নেইর জগৎ আধার। ধর্ম, অর্থ, কাম, মোক্ষ নার। ইমাঠার নেইর জনম অসার, মরলেও নেয়র তার উদ্ধার। ইমাঠার মোর অমৃত টুমা, ত্রিজগতে নেই উপমা। বিয়ান সেন্ধা দেউরি হমা, গারে পুতি বেলিয়া, ইমাঠার বুলিয়া, ইমাঠার নেই লেইপাক থিপা, নাপার প্রভুর শ্রীখয়া। ইমাঠার নেই উন্নতি, নাথার কার্তি, শান্তি, প্রীতি। ইমাঠার নেইর যে দুর্গতি, জনম জনম অশান্তি, স্বর্গর কেইরাক ভক্তি প্রেম ধন, ইমাঠারে অক সমর্পণ, পূজা করিয়া ইমার চরণ, থৈগি পাকে শান্তি, ইমাঠারর আশিস বরণ, সাক্ষরতই মোর মুক্তি। শাস্তি, মুক্তি, শান্তি। আজিকার লাইভহান এপেইত লমকরিং। কিয়া বুললে, আমার মানু আগো এবাকা পেয়া নাহেসি, বেরু মানু না এবাকা কমেন্ট নকরতারা হানতে, মি এপেইতে লমকরুরি আজিকার লাইভহান। হাবিহান হবায়া থাইও, কুঙ্গা বারো আহেসে। হ্যালো। কমেন্ট করুন, please comment here. কুমগাগ আসিলহান তে মি বেলিয়া না গেলুগাতা। এবাকা লমকরানি, লমকরিম। আজি এপেইতে লমকরুরি। হাবিহান হবায়া থাইও। বারো নাইতাঙাই আরাক লাইভহানাত, আরাক ভিডিওহানাত। ধন্যবাদ। নমস্কার।